ကျွန်တော်ရဲ့မိတ်ဆွေများအားလုံးပဲမင်္ဂလာပါခင်ဗျာဒီနေ့မှာတော့ဝက်ထိုးသမားတိုးမောင်ရဲ့အကြောင်းကိုတင်ဆက်မျှဝေပေးသွားမှာဖြစ်ပါတယ်ခံစားနားဆင်ပေးကြပါဦးခင်ဗျာမြို့ဦးဘုန်းကြီးကျောင်းမှာအုံမောင်ခေါက်တန်ကိုအတိုင်းသာကြားလိုက်ရတယ်ကြားရသည့်အုံမောင်ခေါက်တန်ကိုစိတ်ထဲကလိုက်၍ရေရွက်နေမိသဖြင့်နည်းနည်း၄နာရီထိုးပြီးမှတိလိုက်ရတယ်သို့သောမျက်လုံးများကမဖွင့်ကျင်သေးသဖြင့်အဲ့ရဲမှာပင်အသားလေးမှိမ့်နေလိုက်တယ်ထိုးစဉ်အာအေးအမလေးသေပါပြီဗျအဲ့နှင့်မနီမွေးမှာထွက်ပေါ်လာသောညင်ညူတန်တစ်ခုကိုအတိုင်းသာကြားလိုက်ရပြန်တယ်ထိုးအတန်းကိုကျွန်တော်ကောင်းကောင်းမှတ်မိတယ်ကျွန်တော်အိမ်ဤတိန်ကျော်ချီတိုးမော်အိမ်မှာအတန်းပင်ဖြစ်တယ်ထိုးညင်ညူတန်ကိုကြားနေခဲ့ရသည်မှာလေးငါရင်းမြပင်ရှိလေပြီတခါတရံညာတန်းကောင်ရံမှအယုံဦးမိုးစင်စင်လင်းသည့်အထိထိုးညင်ညူတန်းကပြောင်းမသွားချေညင်ညူနေသောအတန်းချင်းမှတိုးမောင်ကိုယ်တိုင်ပင်ဖြစ်တယ်တိုးမောင်မှာကျွန်တော်၏ငယ်ပေါင်းတငယ်ချင်းဖြစ်တယ်တိုးမောင်ဤသို့ဖြစ်ရသည်မှာတလနီးပါရှိလေပြီတိုးမောင်ယောဂါတခုခံစားနေရသည်ကအမှန်ပင်ဖြစ်တယ်သို့သောမြည်သည့်ယောဂါမှန်အမြည်တက်ရန်ခက်ချေသည်ဟုသူကိုယ်တိုင်ညင်ညူတတ်တယ်တကယ်တမ်းလဲတိုးမောင်ယောဂါကစမ်းကြယ်တယ်တိုးမောင်မှာနည်းနည်းအယုံလင်းပြီးနေရောင်ကြီးလာသည်နဲ့အဲ့ရမှာထနိုင်ကလူကောင်းပကတိအတိုင်းသွားနိုင်လာနိုင်စားနိုင်တောက်နိုင်နေထို့ကြောင့်အဲ့ရမှာထသည်နဲ့လမ်းထိပ်ရက်ဆိုင်တို့ပြေးကမောနေပဲတောက်နေကြဖြစ်တယ်တနေ့ကုန်တိုးမောင်ကောင်းနေတယ်လူလုံးမကွဲတော့မောင်းစပြိုးစီမှာဆ၍တိုးမောင်လမ်းထာချောက်၍မရတော့အဲ့ရတဲ့လှဲနေရကတညညတညညအော်ဟဲ့နေရတော့တယ်တခါတရံတနေကုန်တောက်ထားသောအရစ်ချင်းကြောင့်အိပ်ပျော်သွားလေရှိတော့လဲအဲ့ရမှနိုးလာသည်နဲ့တိုးမောင်တယောက်ထား၍ညင်းညူအော်ဟဲ့နေရတော့တယ်တိုးမောင်ဤသို့ဖြစ်နေသည်ကိုအိမ်နီးချင်းအားလုံးကသိကြတယ်ထို့ကြောင့်တိုးမောင်ကိုဆေးရုံသို့ပြ၍ဆေးရုံတည်းပြီးဆေးကုသမှုခံယူရန်မိတ်ဆွေပေါင်းသင်းများကအကြံဉာဏ်ပေးကြတယ်တိုးမောင်၏ဇနီးမမြစိန်ကလည်းတိုးမောင်ကိုခေါ်၍ဆေးရုံဆေးကန်းသို့ပြကြည့်တယ်ခက်တီကတိုးမောင်မှာမျက်စိနှလုံးဖွင့်သည်နှင့်အရက်တောင့်နေတတ်သူဖြစ်ရာသူ့ကိုယ်မှာအရက်နှံ့က24နာရီပတ်လုံးရှိနေတယ်ထို့ကြောင့်တိုးမောင်များသောဆရာအောင်များကတိုးမောင်ထမ်းမှအရက်နှံ့ကိုရကနှခေါင်းချုံကြတယ်အရက်ဖြတ်ရန်ဆုံးမကြတယ်အရက်ဖြတ်မည်ဆိုပါကဆေးရုံတင်ကဖြတ်ပေးမည်အကြောင်းပြောပြတယ်ထိုအစီအစဉ်ကိုတိုးမောင်ကဘုံဝင်မကြနောက်ဆုံးဆေးရုံဆေးကမှဟိုလိုဒီလိုနဲ့သာပြန်ခဲ့ရသည်ကြီးရှိတယ်ကြားတော့မမြစိန်စိတ်မရှိတော့တကယ်တမ်းမှလည်းမမြစိန်မှတိုးမောင်နဲ့ဆ၍ညာစဉ်ကလေးကကြောက်ရွံ့ခဲ့ရတော့ငဲကြောက်ဖြစ်ရကသူ့မ၏ဩဇာမှတက်ရောက်ခြင်းမရှိချေတိုးမောင်မှာလူပဲလူတွေတယောက်ဖြစ်တယ်ရုပ်ရည်တနာကမရှိပြီးခေပညာ70တန်းထီပညာသင်ခဲ့ရသူဖြစ်တယ်ပညာသင်ခဲ့သည်မှာရန်ကုန်မြို့လည်းရှိအင်္ဂလိပ်ကျောင်းတွေဖြစ်တယ်တိုးမောင်ဤဖခင်မှာအင်္ဂလိပ်ကျောင်းကျောင်းဝဆရာကြီးဤကားကိုမောင်းရသူဖြစ်ရကထိုအင်္ဂလိပ်ကျောင်းတွင်တိုးမောင်ကိုထားနိုင်ခဲ့ခြင်းဖြစ်တယ်ထိုအင်္ဂလိပ်ကျောင်းကိုနေနိုင်သူတို့မှာငွေကြေးပြည့်စုံသောမိဘများ၏သားသမီးများသာလျှင်ဖြစ်ကြတယ်တိုးမောင်ငယ်စဉ်ကျောင်းသားဘဝကအလွန်စမတ်ကြသူဖြစ်တယ်ကျောင်းဝတ်ဆုံးနှင့်အလွန်လိုက်ဖက်ကြည်ကောင်းသူဖြစ်တယ်အိမ်ကြီးအဖြူဘောင်းမီအတူအပြာရောင်လယ်ဘင်းတွင်နက်ကတိုင်းနှင့်ခြေထောက်တွင်ဖနက်အဖြူရောင်ခြေစော့အဖြူရောင်ဝတ်စင်ထားပြီးခေါင်းမှစပင်ကိုဘိုးကေညှက်ထားပြီးအလဲမှခွဲထားရာတိုးမောင်၏တွဲလျသောမျက်နှာနှင့်အလွန်လိုက်ဖဲကြည်ကောင်းသောကြောင့်ကျွန်တော်တို့တငယ်ချင်းများမှာတိုးမောင်ကိုကြည့်၍အားကြမိခဲ့ကြတယ်ကျွန်တော်တို့မှာကမိဘများဆင်းရဲကြသောကြောင့်ဆင်းချေပုံရက်ွယ်တွင်းချီဘုန်းကြီးကျောင်း၌သာကျောင်းနေခွင့်ရခဲ့တယ်တိုးမောင်မှာအင်္ဂလိပ်ကျောင်းသားဖြစ်၍ရက်ွယ်တွင်း၌တငယ်ချင်းအပေါင်းအသင်သိမထားပေသူတို့ဤခေါင်းရင်ပဲ၌နေသောကျွန်တော်နှင့်သူ့အိမ်ဤချင်းရင်ပဲ၌နေသောတောင်းထုံတို့ကိုသာလျှင်ပေါင်းသိနေရက်ွယ်ထဲမှာသူနှင့်ရွယ်တူကလေးများကလည်း
ตู้โกจี้วยมะยะบิไอ้เดมะดีหูตะมะคาตู้เนี่ยคะเววีหนีจาเรตู้มองกะแลตู้สะดายอันใดคัดดีดีนี่กามีตู้เนี่ยเมียอะย่อมะวินบิดีโลเนี่ยตู้มองอยวยยောက်ลาเรอะแท้ตันจองตาผิดลาเรตู้รีตอตาผิดวยมีบะมะอีอะโลไลเช่งโกคันยะกาตู้มองนวยซูซูเรลาเรตู้มองอีมีเกญยอผะเกมาจ้ามายีชุเรตุเมียผิดเลยยา อุซวามีเกญจิกาซะเต็นอยู่ไอ้ยาเรเล่รอเรไอ้ยาเรเล่บีตละจาตอคามีเกญจิซงบาตวาฉาเรโตมองอีพะเกมาอะลุฏะเพ่ไอ้มุกฤษามะกะตะเพ่เสร็จแลลุ้งส่องลาแกยาโตมองโกดันอองตอเน็ดတွင်จ้ามายีชุเดกาไอ้ยาเรเล่รอเรทัวฉิ่มมาซะอยู่โตมองอีอัจฉิยายเมียเปียงแลกาปิสิซาปิ่วลาเรโตมองมา เงี้ยเสียมาซะอยู่มีบะมะอีเย็ดติจี้จี้ออดတွင်ฉิ่มมวยมีมะลองเล่มมวยมีมะลองณีลาแก่ดูผิดอากะไอ้ด้วยอลุ่มันตะมะบ่าโกมาไม่ลุกไก่แทบไปทะเมนฉิ่บผู้เว้ซวามีเป็นกองๆมะม้วยแต่ฉีมิมิไอ้จีมิมิช้อพ่อเว้เสียมากูแลโตหมองน้ามะเลยมีเกณฑ์พะเกณฑ์โนช้อพ่อมีอูไตไปทาดอเว้ซ้าเมียกูตาอเส้นเต็นเว้ลาแก่ดูผิดยา มีเกณฑ์ไม่ชีดอกคาโตมองอตเวทุกข์ไกษะโตมาทุกข์ตะคูผิดลาเรทั่วอเปญพะเกณฑ์กะบาจ้ามายีชุเตยวยไอ้ยาเรเล้ตออคาโตมองอตเวทุกข์มะกะน้าวโพสินผิดลาแกเปียนเนทั่วทุกข์มะกูโตมองเดียวตูน้าเลตออติโลผิดอลเวตะคูผีชิ้นไลเดพะเกณฑ์ผิดตูมาฉ่องละจอ9ละไอ้ยาเรเล้เนตอจอง อลุขวินโตไม่ซินနိုင်เลยยาลุขงวยมะมาปี้บ่อออมะย่าดอฉีทั่วจองต้าผะเนี่ยวซ้าตอซิยะอะเพียงเสวะกุตะยันซิยะกะบาอะแคแคผิดลาดอเรโทกฤษะโกผีชิ้นยันต้าผิดตูอาไอ้นวินจีปิสิปิสยามะโกทุกข์แควย้องฉะซีเรโตมองกะเลอะเผ่มาติอะไตตะตวยมะเต็งไล่หลุเดทั่วอะเพียงตุ้ยอะต้องซิยะตั่วบา ปู่ล้วยชาพุ้ยไล่เดโทมาซะล้วยไปสันต้องเสียมะชิเลยเอ็งจีปิสิเมียย้องฉะยังโกตาโตหมองซินซาหมิลาร่อเดพะเกญจีกะไอ้ยาเรแล้วล้วยคุณละจ้อเมียจาตั่วคาเตซงตั้วฉาเลยเดพะเกญจีมะชิตีนอกไปโตหมองมาอธิจันสันกายักกွယ်แท้มาตูเนยวยรูลุงเหงอโชเนป้องเต็นณีทายย่าร่อเดทั่วฉิ่มมาซะล้วย โตมองเดียวเสร้งโง่เส้นบะเด็ดดอเน็ดตะเว่เน่เจ้ามาถั่วไล่ยาเรอะแท้ยังก็แม้ตอจันบะยันบะดาซูตะแก่ตู่โตมองเดียวบะยันบะดาผิดลาเรตู่เน่ป้องเต็นดอตะเงินจิ้มยายสยายกูไล่ขาโตมองอีอะยองตู่เอเจี้ยเมียเปียงแลตวาเรอู้ซัวปะทะมะเส้ไล่ตอกตัดลาเรปี้หนองเส้จ่องฉู่ดัดตวาเรน้าวป้ายหนองอะยะคลีบากองกองตอกตัดตวาร่อเร ကျွန်တော်ဤမိဘများကမူဟိုရခင်ကတိုးမောင်နဲ့ပေါင်းတဲ့ဆက်ဆံခြင်းကိုမပိတ်ပင်ခဲ့တော်လဲတိုးမောင်တယောက်တည်းနေ၍အရက်ဆေးကြောက်ချူတဲ့တောက်တလာတော့အချိန်တွင်တိုးမောင်နဲ့မပေါင်းသင့်ရန်ပိတ်ပင်တားဆီးခဲ့သဖြင့်ကျွန်တော်မှာတိုးမောင်နဲ့ခတ်ဝေးဝေးသာနေခဲ့ရတယ်တိုးတော့လူငယ်ရွယ်သူချင်းဖြစ်တည်ကတကြောင်အိနီနာချင်းဖြစ်တည်ကတကြောင်ကြောင့်တိုးမောင်လောက်ကန်သမျှ ကျွန်တော်ကြားသည်နေခဲ့ရတယ်တခါတရံတိုးမောင်နဲ့ကျွန်တော်လမ်းမှာပပင်းတိုး၍စကားပြောပြကြရာတိုးမောင်ကိုကောင်းတော်ကြမ်းကြမ်းများပေးကြည့်တယ်တိုးမောင်ကလက်မခံချေသူ့လုံးသမျှအမှန်ကြီးဟူ၍ယူဆထားတယ်ထို့ကြောင့်နောက်ပိုင်းမှာတော့ကျွန်တော်နဲ့တိုးမောင်တိတ်ပြီးစကားမပြောပြကြဖခင်ကြီးဆုံးပြီးတိတ်မကြလိုက်တိုးမောင်တယောက်ရက်ွက်ထဲမှာမမျှစိမ့်နဲ့အိမ်တောင်ကြားသွားတယ် မမျှစိန်ကမုံစုံမှာတမိဖြစ်၍ဆင်းရဲသူတိုးမောင်ကတခေါင်းကျွဲ့ဖြစ်၍အလောက်ကိုင်းမရှိသူသူတို့နှစ်ဦးညားကြတော့အခါစားရဲတောင်ရေးဝေးရေးတို့မှာအဆသာအရာရာဒုက္ခကြီးဖြစ်လာတော့တယ်နေရေးအတွေ့မိဘအမွေအိမ်တလုံးရားထားရွေသားလျင်တော်တော့တယ်စီးပွားရေးအစင်မပြေတော့လင်မရနှယောက်မကြခဏစကားများရတယ်ထိုကိစ္စကိုအကြောင်းပြု၍တိုးမောင်ကစိတ်ညက်သေးဟုဆိုကား
ไอ้น้องสู่รู้เยี่ยสิ่งไหนจะเอาตัวอย่างเจ้าง่ะพังลายเลยมาจามีมันยังสิ่งกูเองอ่ะติดติดตาตาดูมีกูเองบ่ลายเลยตัวโตมันยังสิ่งเงี้ยงกูกูมันเนี่ยตัวมองกูอากูมันยังเดียสูคลิมวิพวดีขาดวิ่งตัวอย่างอะต้องสิ่งกูจูดินชาพูยาโรเลยว่าตาอย่างดีอะมาวันกูดูทำไมว่าตากูเข้าเปลี่ยนใจอยู่กันเหตุการณ์ที่สิ่งเลี้ยงมาตัวแทนยองยาเลยอันนี้กูสาวยยังกูมาพิจารณาเปลี่ยนไปจริงพี่นี่จริงยิ่งสิยองชาลากันยาเส้นบีลากันเลยปุ๋ยเส้นบีดูมาโจมองพี่เด้โจมองยี่พ่อกาทุเรศทุลุชาเสียมลุโรมันยังสิ่งเสบานเนี่ยมาเส้นเดินน่าอยู่ลายอยู่พี่เด้มันยังสิ่งคลีมีพ่อจริงด้วยโจมองด้วยยี่พ่อกาเนี่ยเงี้ยเข็ดตัวเลยไอ้มาเบียสิมีอะไรเลยทุกเว้ยยองชายันด้วยไอ้มาเข็นท่าดีบีก้าท่าดีเทียนมูท่าดีที่นี่ดูตาสีดอเลยยะจู่มองสีเหลืองตัวเลยทุกเส้นเอเยสันด้วยเดี๋ยวจีสูดูเนี่ยตัวอยู่สงสีมีจ่าเลยขมยาเลี้ยสีเอสีเมื่อส่วนนี่เส้นเวงเวียบุจันทร์เอาลูกไปไหมลูกไหนนามาลูกไหนนาขมยาเส้นจ้าเลี้ยสีเอสีเอาลูกกับพ่อลูกมูลเลยเจ้าก็แค่รู้มั่วบุนอ๋อเจ้าจะเสียเจ้าจะเสียสุ่มไหมแต่ยังพยายามมาอย่าละพ่อเขาแต่ยังมาไม่รู้เลยลูลูเจ้าเนาะเจ้าไม่รู้ไหนมูขมยาวลูลูเจ้าเลยไม่ตักใครมาบุเจ้าก็ใจสั่งกูตักใครมาบ้าพ่อใจสั่งเลยเว้ยเดี๋ยวจีเนี่ยตัวมองหนูเอเบย์อยู่มีอาบีดีนี่มาสายวีตัวมองเดียวเดี๋ยวจีเองด้วยเอลูตัวเอลูยาเลยอาสาขันเอาด้วยโจมองเลี้ยงยังก็ไม่ยินดีถ้ากันยังโตเลยทุยามายุ่งตรงตัวพี่นี่เลยทุกไอ้สาวกูสองวิญญาณดีเชิงอาเลยนั่นเลยยองเจ้าลีนายเชยลู่เอชูนูทายวีลู่เอชูไอ้กองนี่เจเชยทุกเชิงด้วยทุกไอ้สาวกูสองวิญญาณมีดูมีตียามลู่อาตันได้พี่วัดได้สังไอ้สาวโชตัวบุลู่เลยทุกลูกกูลู่ยังปัทมาด้วยเดียวจีก้าพี่ตาบีเลยเดียวจีก้าเลี้ยงในบีพี่ยาตุยถ้าตัวจะเชื่อดีเวทกองอีอันเด็กกูช่วยบีตาพี่เดอีกเนี่ยตอนจะเชื่อตาช่วยบีเวทกองยิ่งเดตัวใหญ่เลยทุเรศอะไรตัวมองไหลลูกผู้จูซาใหญ่เลยที่เอ็ดเวเลี้ยงเอาโซโดซีดีอายุวันเบตูเบตโตมองลายมาเซนบีเลยถ้าเกิดนั่นเลยเลี้ยงตัวใหญ่ทุจิก้ามันตัวเลยตัวมองหนูเวทแต่ลงงางาหลายเส้นเนี่ยมั่วอยู่ลู่ตียังไม่พี่ทว่าจังตุ้มยาเอกองในจริงด้วยอันลู่ลู่ยาจริงพี่เด้ตอนนี้เลยว่าลิงอากองกันยาเลยน้องไปมารอโตมองอีเล็กอ่ะเดียวจีเล็กเถื่อนปูอยู่ยิงลาเลยทว่าจังเดียวจีก้าโตมองกูเผยไปท่าเลยแต่เชื่อโตมองหูอยู่พี่เด้โตมองอะไรแต่เชื่อโตมองหูตัวเผยกูลู่ลู่ลาลาเล็กขันบีว่าแต่ลงงั้นกูตาสิ่งลูกไก่หนีเกเรยาดีวิ่งวิ่งเนี่ยแต่ในกองยาตาวเดมันยังสิงอามูนู้สุขเลโกชิบอยู่สิเรมาวัดตาอย่างตัวลูกลูกเดยักเองอ่ะแม่วังเวทมาวัดตากูเข้าเปลี่ยนจีอยู่ยังยาตัวเลยจู่มองวัดตาลงอันลูกไก่จีมาสายจู่มองอยู่ลาตัววัดตากูสิเรมาอย่างชาติพี่วิจิบอยู่ปีเลลาเรจู่มองอ่ะวัดตาขาลูกขาจะเวเนี่ยเจ้าลูกข้ากูเวทตาอยู่ลาบีมันมีสิ่งกูยองชาสิยาเอเยนี่มันเสียบาเบนี่มันมีสงอาบอทัวลาเร่ทัวข้าตัวมองอีโอซากะมันมีสิ่งบอดวินปูยุยออมยินลาเร่มันมีสิ่งอะไรตัวมองกูเงี้ยเจ้าพิคยาลียาตัวมองยึดเอาเชงกูตามยึดเชงมาบิวดอเล็บไปขาดาจีนีดอเร่ทีโลเน่ตัวมองเน่มันมีสิ่งกูไอ้น้องเด็กเซนเนนีบาชิเกบีคลีดต้องยังเนมีตาจูงหายาวพิจารณาเลยทั่วเชียงมาสายวีโจมองด้วยยกาตะคู่กัดเวลาเลยทั่วยกามาหน้าหน้าท้ายวีโอเห็นยิ่งอยู่แต่ตัวยกาพิจเดอะไรกูโลกาเงยลูกคอเลยวันเงยลูเลยตั้มมาลูยาเลยวันเงยสุราไม่มีผิวเกเรอากูดูการีกูไม่มีเปลี่ยนบีข้างซ้ายอะไรไปเงยสุราเปรอะมาไม่ยินจามูได้เยย่ามาสั่งยังนี่มาขันยาเลยนี่มาสั่งยังย่ามาขันยาเลย
เอ้ยงี้เบ้เอ้ยงี้มีก้าตั้งแต่ยามาเลยสิเดทีโลกามาเลยสิเดโจมอโอเฮนิยูเนบงโอหนุ่ยเจ้าหน้าอีมีเงินจีมาเจ้าหน้าเชื่อใจสักก้าเจ้าหน้าเรามาเปลี่ยนวิจารย์หนึ่งมีเดทีโรมาโจมอีพัวจังด้วยเสียมาเปลี่ยนตัวเลยทุ่งเสียงอ้าอเมริกาตีว่าวิบยาเกี่ยวกับโอ เจ้าลองสู้ชาดอโอ้ตอนนี้ทั่วบอลาดเพียเอายองอู่เจ้งเหตุโดนน้ำยาเป็นงงชูกวยเบียวตัวเลยแล้วก็อาซาเงี้ยสู้ทั่วแต่ทุกข์กาเอายองอู่เนี่ยไล่เพื่อหมู่เก่งสว่าทั่วบอลาในดีกูเจ้าหน้าทริบิวมีไล่เดแต่ไม่จ้าไล่ไอ้เชี่ยมาถ้าเขาแต่จ้าอยากอยู่ตัวยาวพ้นจี้ยาโจมมองไม่มาไม่มีอาเซงอู่จุ้ยไล่ยาเลยกูมีเอาเช่นแต่ไงจีนกูโจมมองโซโซกาส่งตัวชาบี อะไรกูมีอังกูลาบีจ้องจ้าระมันมีอะไรงาหูตาบ้านเนี่ยเบี้ยวสูบีเลือดเฟ้อตัวเลยมันจะมีมีหน้ากับยากดีเด็บยีหนาวจู่มองเอ็มเป็ดูเจ้าหน้ากูลาไล่เดจู่มองเดียวตัวเอี้ยงกันด้วยเป็นเลจีพี่เลยเด็กวัยเนี่ยเก่งไม่สว่าสีนี่โดเลยเจ้าหน้าจู่มองโอจิกาเสียมกางจีสว่าพี่มีเลยจู่มองเดียวตีกันนี่จะรู้กู เวลาข้าซาตัวยาชาเลยเจ้าหน้าตัวจีบีตั้งนานเลยทับยาได้ไหมเจ้าหน้าเล่พามาเวียนบีมากูยินนายหนอที่จะได้เล็บไอบีจีเนียรอดาเบย์จู่มองเด็ดฟัวตัวบงูอาซาส่งด้วยเมียนลายยาโตจู่มองไม่สวยดูอีสักข้ากาจู่มองยิ่งเพียบเพียกูพ่อพี่นี่ตะเกิดดูเจ้าหน้าข้าซาเลยยาเลยทัวข้าเจ้าหน้าอีมีเงินจีส่งมาเก็บบุตรสักข้ากูพี่นี่จะยังลามีเด ว่ามาอเมียเงยมาอป้าสุดเลยสักหาลูกเอ้เงยการอจลลนายเนว่าการอเพราะมาช่องเรื่องลุ่มยาบูลุสู้จ่าเลยท้ายแม่เลยมิมีบิวเกเรอากูดูกังอาจีมาเองเวสุรากาเลยเงยจะคู่ลูกข้างซ้ายจะได้แต่แกเงยมาฮอบบี้แม่ว่าเงยบ่เอรีว่าเงยสุรากูแต่ช่วงนี้ที่โลกมาเรยโลโลเล่ข้างซ้ายตัวยาเลยทรีท้าบีอดีตยานเอ